জঙ্গলে নিয়ে টাইনা কাপড় টাপড় ছিঁড়ে লাইছে, এই কথাটা বলতে। হ্যাঁ, হ্যাঁ। বদ্রির মধ্যে হাত দিছে গো। তুমি যদি কিছু দাও, দাও, দাও। ব্রাভো 5, ব্রাভো 5। চার্লি মাইক কো জলদি ভেজো। ভেজে দে বল জলদি। কেন ধরবি এটাকে? আরে দিদি, তোমরা ধরতে অধিকার আছে নি? আমরা ধরে হাত দিতে তো অধিকার আছে নি বল? হাত দি, তুমি এই বুঝছো না, এই দাদাটাকে জিজ্ঞাসা করো, এই দাদাটাকে আমি আমি তোমাকে, তুমি যেটা বলছো সেটা আমি মানছি, আমার কোনো অধিকার নেই। ঠিক আছে? তো আমি কোনো জায়গায় হাত দিইনি, তোমরা আমাকে দেখা দিবে। আমরা এখানে আইছি, তার কিতা জানি কয়? FIR. FIR দিবার লাইগা থানাত মতে। এটা আমার ভাতিজিরে কালকে, গতকালকে হেরা শামুক টুকাইতে গেছিল ক্ষেতের মধ্যে। এই সময় বিএসএফ, এই বেলসরা 80 ব্যাটালিয়নের একটা ফৌজি তারারে ডাইক্কা সড়কের মধ্যে জোর জবস্তি করবার লাইগা হাতাহাতি করছে। এই সময় হের গঞ্জি তঞ্জি ফাইটা গেছে, এটা লাগি আমরা আইছি এফআইআর দর্জ করবার লাইগা। এই, এরপরে এই হেরা দুইজন আসলো, দুইজনের মধ্যে বাচ্চাও আসলো কয়জন, বাচ্চা তারারে পাঠাই দিছে ধমক দিয়া। এরপরে হেরারে দুইজনের মধ্যে একজনরে বাচ্চা সকলের সাথে পাঠাই দিছে। এরপরে হেরে জঙ্গলের মধ্যে নিয়া গিয়া হের গঞ্জি তঞ্জি ফাটাইয়া হেরে সড়কের মধ্যে আবার নিয়া আইছে, যখন কান্তা আসলো এই সময়। এরপরে কিতা কয়, তার কি শরীরেও হাত দিছে? হের শরীরে হাত দিছে, যেখানে পারছে সেখানে হাত দিছে আর কি। আর গঞ্জি ফাটাইছে, গঞ্জি ফাটাইবার পরে হের সাথে যে আসলো হেরা বাচ্চা সকল আয়া গ্রামের মানুষরে কইছে, গ্রামের মানুষরে যে সময় গেছে, এই সময় ওই বিএসএফ পালাইয়া গেছে গ্রামের মানুষরে দেখা। এরপরে আমরা এইখানে গিয়া বিএসএফটারে তুকাইয়া পিটমু কয়া কইছিলাম, এখানে হেরার অফিসার সকল আয়া নিয়া গেছে ছুটাইয়া ছুটাইয়া। আর থানার মধ্যে গেছি, ক্যাম্পের মধ্যে গেছি, এই সময় আমরারে কিছু জবাব দিছে না হেরা। এটার লাগি আইছি। আচ্ছা, এরকম ঘটনা কি আর হইছে নি? না, এটাই ফার্স্ট। আর মায়াটা তো ছোট, হে জানেও না কিছু। মেয়েটার বাবা মা আছে নি? বাবা নাই, মা আছে, মাও পারে না, অচল হয়ে থাকছে, আছে। মেয়েটা কি কাজ টাজ করে? ও, দিন মজুরি কাজ করে। হে না করলে হের বাড়িতে চালই থাকে না। কাল ওই কতদিন বৃষ্টি হয়েছে, মানুষের বাড়িতে চাইয়া চাইয়া খাই হে। আসছিল শামুক তুলতে 10টার সময়। এই সময় একটা BSF camp police কইছে আমরারে, "কই যাও?" হইলে আমরা বর্ডার দিকে শামুক তুলতে যাইতেছি কইছে। হইলে কই, "বর্ডার দিয়া যাইও না, এদিকে মাল পার করে," কইছে ভালো করে। হইলে আমরা এদিকে গেছে জঙ্গল রাস্তা দিয়া। হইলে শামুক এক দুইটা তুলছে, হইলে আবার ডাক দিছে কই, "তোমরা এদিকে কেরে আইছো আবার?" কই, আমরা ডরাইয়া কই, "তুমি তো কইছে দিয়া, আমার দাদারে কইমু দাঁড়াও," কইছে। হইলে আমার দাদা কই, "তোমার দাদা তো ডাক দেও, আমরা বন্দুক দিয়া মারতাম," কই। হইলে আমরা ডরাইয়া আমার কান্দি আর কি, আমার বোন তারা সবাইরে পাঠাইয়া দিছে জলে। পরে আমরা কই, "তোমরা এখানেই থাকো, আমি আইতাছি," কইয়া ওই বিএসএফ একটা পাঠাইয়া দিছে। পরে আমার দিদি আগুয়াইছে হইলে আমারে ধরাধরি করে জঙ্গলে নিতে যায়, এই জন্য আমি ডরাইয়া কান্দে। পরে আমার দিদি ঘুরিয়া দেখছে, হইলে গেঞ্জি ফাটাই দিছে, হইলে আমার দিদি কই, "কিতা হইছে, কিতা না?" হইলে আমার দিদি আগে আগে যাইতে আমার দিদির ধরতে যাইছে, হইলে কই, "আমারে ধরিস না," কইছে, হইলে কই, "এতনি কামান্দি," কই, আরে কই আর কি। পরে এ কই, "আগে আগে চলো, আমরা আগে আগে যাইতেছি রে, সামনে আইতেছি।" আমরা কই, "পিছে থাকো," কই রে, "আমারে নি কইব, তোমরা বন্দুক দেখতেছো নি?" কই আবার। এই জন্য আমরা ডরাইয়া আগে আগে আইয়া সড়কে আইয়া কান্তাছি, হইলে আমার যে টেকরা রেম্বু একটা দেখছে, কই, "কিতা হইছে?" এ আমরারে যাইতো দিই না কইছে, হইলে কই, "আমি যাইতো জন্য এরারে এখানে আনছে, যে এরা ঠকাইছে," কই আর কি আমরারে। এই জন্য আমরা এ আমারে এইদিকে কই, "তোমরা এখানে কেরে আইছো?" কই, এরে পাশে জঙ্গলে লইয়া দিছে আর কি। গঞ্জি ফাটাইয়া দিছে। গঞ্জি ছিঁড়ে লাইছে? আর শরীরে হাত দিছে? Ang khoroksa Bogabil VC ni chairman Pabitra Debbarma. Hwnkhe chini Bokapilo kaisa mane hamya, mane hamya sitra mane gotiwi thangkha. O borok chini aroni no Adibasi, Adibasi bumungwi mane cherai bwsarok tongmani, bo sikamuk khajana thangmani. Borokno thangwi sikamuk khajana thangmani nuhunka, nuhunwi akoi cherairokno khai rifrik rohorkha bo. Rifrik rohorma pore borok no nuhunwi khe khoroksano wngkha borok kwnwi tongkha, kusu mane 17 bosorni boyosni bororok, cherairok. Hwnkha khe bono thani sakha bo khoroksano, hwnkhe tei khoroksano khe tongni sakha bo, hwnkhe bono yaktugo romwi narwgwi soprewi mane bini mane sakrogo yak rikha ta, yak rima pore hwnkhe bini gonjirok kichik kha bo, mane kichik kha. Kichik kha hwnkha khe abo hai jodi borok BSF rok mane borok to public kahamni bagwi se phaimani, hwnkhe public uporo obo hai khai khe to belai no chaya. Abo mane ani mane bongno request khaio, amtwi rok mane khaimani belai no chaya. Cherai bwsarokno olpo boyos rok mane nabalika borok. Ang ma bo jotono saimano aswk boyos khe nabalika. Hwnkhe aborok khaimani belai no chaya wngkha, hwnkhe aborok upojukto bo mane o BSF no sasti rinani wngthung.